यूथ कांग्रेस, सेवा दल, महिला कांग्रेस मेंबर्स, ब्रदर्स एंड सिस्टर्स, फ्रेंड्स फ्रॉम द प्रेस, आई'd लाइक टू वेलकम ऑल ऑफ यू हियर दिस इवनिंग. अंदर वेदिक मीद ఉన్నటువంటి వాళ్ళకు ఈనాడు ఈ సమావేశానికి ఇచ్చేసినటువంటి నాక చెల్లెలు అన్నదమ్ములు అందరికీ హృదయపూర్వకంగా స్వాగతం తెలుపుతా ఉన్నాను. And I want to begin my speech by telling you that the most important thing in leadership, in politics, is a person's word. నేను చాలా ముఖ్యమైనటువంటి విషయాలని నా మనసులో మాటలు మీతో చెప్పదలుచుకున్నాను. ఈనాటి రాజకీయాలు కానీ లేక మనం ఎటువైపు పోతున్నామనేటువంటి విషయాల్ని మనం మాట్లాడుకోవాలి నేటి తరం. ఇఫ్ వాట్ వన్ సేస్ డస్ నాట్ హ్యావ్ మీనింగ్, ఇఫ్ వాట్ వన్ సేస్ డస్ నాట్ హ్యావ్ వెయిట్, దెన్ ఇట్ ఈస్ నో యూస్ సేయింగ్ ఇట్. ఏదో ఒక వ్యక్తినే చెప్పిందే జరిగితే అదే జరగాలనుకుంటే దానికి అర్థమే లేదు. అందరూ కలిపి తీసుకున్నటువంటి నిర్ణయమే అది శాశ్వతంగా ఉంటుంది. If one does not have commitment to what one says, it is worthless. Evaraina cheppetvanti maataku daariki nibaddhata lekunda pothe daaniki artham e ledhu, paramarthamu ledhu. The people of Andhra Pradesh were committed special category status. Ee Andhra Pradesh ku ఒక మాట ఇచ్చినారు, ప్రత్యేక హోదా అమలు పరుస్తామని. అండ్ దే వర్ నాట్ కమిటెడ్ స్పెషల్ స్టేటస్ బై జస్ట్ ఎనీ పర్సన్. ఏదో ఒక వ్యక్తి ఇచ్చినటువంటి మాట కాదు అది. ఇట్ వాజ్ నాట్ సమ్ ర్యాండమ్ పర్సన్ హూ సెడ్ ఆంధ్రప్రదేశ్ should get special category status. Edo darilo poyetvanti danayya ala cheppinatvanti maata kaadu, Andhra Pradesh ku pratyeka hoda amalu parustamani. In fact, it was not even a person that committed Andhra Pradesh special status. Idi pratyeka hoda ani issam annatvantidi oka vyakti kaadu ichindi, adi pratyekanga ikkada gurtu pettukovali. The prime minister is not just a person. Pradhana mantri aneetvanti varu oka vyaktiga chuddaniki ledu. He is not just a human being. Adani kevalam oka manavude kaadu, atheetanga chudali. He is the voice of over a billion people. Atanu noru leni variki samanyamainatvanti manushulaku atanu oka gontugga pani chesade pradhana mantri. So what I am telling you is that the commitment to Andhra Pradesh was made not only by the Prime Minister of India but by every single Indian. Nenu cheptunnanu kevalam oka pradhana mantri ichina vaagdhanam kadadi, adi ee deshamlo unna prati పౌరుడు కూడా ఆంధ్రప్రదేశ్ కు ఇచ్చినటువంటి వాగ్దానంగా నేను భావిస్తా ఉన్నాను. అండ్ వెన్ ద ప్రైమ్ మినిస్టర్ స్పీక్స్ ఇండియా స్పీక్స్. ప్రధానమంత్రి మాట్లాడినాడంటే భారతదేశం మొత్తం మాట్లాడినట్టే. అండ్ ద ప్రైమ్ మినిస్టర్ ఆఫ్ ఇండియా హెస్ ప్రామిస్డ్ ఆంధ్రప్రదేశ్ స్పెషల్ స్టేటస్. అలాంటి ప్రధాని ఈ రాష్ట్రానికి ప్రత్యేక హోదా ఇస్తానని వాగ్దానం ఇచ్చినారు. Not Manmohan Singh, not Narendra Modi, but the Prime Minister of India. Kevala Manmohan Singh ho lekapothe Narendra Modi no pradhanulaga kadu ee Bharat deshame meeku haami ichindi pratyeka hoda. And so I want to make it very clear to every single person in Andhra Pradesh and every single person in the rest of the country. Andukosame 5 కోట్ల మంది ఆంధ్రులకు కూడా నేను చెప్తా ఉన్నాను, ఇది భారతదేశం ఇచ్చినటువంటి వాగ్దానం అని. అదే మాటను దేశమంతా చెప్తాను.
when the Congress party comes to power in Delhi, no force in this world, no force in this world will stop the Congress party from giving special status to Andhra Pradesh. కాంగ్రెస్ పార్టీ 2019లో అధికారంలోకి వస్తూనే ఈ ప్రపంచంలో ఏ శక్తి కూడా మీకు ప్రత్యేక హోదా అమలు పరచడాన్ని ఆపే శక్తి ఎవరికి లేదు. అది అమలు పరిచి తీరుతుంది కాంగ్రెస్ పార్టీ. అండ్ రిమెంబర్ దిస్, వెన్ ద కాంగ్రెస్ పార్టీ విల్ ఫుల్ఫిల్ ద ఇండియన్ ప్రైమ్ మినిస్టర్స్ కమిట్మెంట్ టు ది స్టేట్, it will not be only the Congress party that is fulfilling it. If it will be every single citizen of this country that is giving to Andhra Pradesh what belongs to Andhra Pradesh. Congress party adhikaramloki vastune Congress party amalu parchedi pradhana mantri haminu kadu ee bharata deshamlo unna 125 kotla prajala yokka మాటను కూడా అమలు పరుస్తుంది. ఈ ఆంధ్రప్రదేశ్ కు ప్రత్యేక హోదా అమలు పరిచి తీరుతుంది. అండ్ ఇట్ డస్ నాట్ మ్యాటర్, ఇట్ డస్ నాట్ మ్యాటర్ టు మీ వెదర్ దెర్ ఇస్ అ కాంగ్రెస్ గవర్నమెంట్ ఇన్ ఆంధ్రప్రదేశ్ ఆర్ దెర్ ఇస్ నో కాంగ్రెస్ గవర్నమెంట్ ఇన్ ఆంధ్రప్రదేశ్. ఇఫ్ ద కాంగ్రెస్ పార్టీ అండ్ ద ప్రైమ్ మినిస్టర్ ఆఫ్ ఇండియా హాస్ మేడ్ అ కమిట్మెంట్ టు ద పీపుల్ ఆఫ్ ఆంధ్రప్రదేశ్, దాట్ కమిట్మెంట్ విల్ బి ఫుల్ఫిల్డ్ నో మ్యాటర్ వాట్. ఈ రాష్ట్రంలో ఏ పార్టీ ప్రభుత్వంకి వస్తుంది అనేటువంటిది చూడను. భారత ప్రభుత్వంలో కాంగ్రెస్ పార్టీ అధికారంలోకి వస్తే ఆంధ్రప్రదేశ్ లో ఎవరు అధికారంలోకి వచ్చినా, ఏ పార్టీ అధికారంలోకి వచ్చినా ప్రత్యేక హోదా అమలు పరిచి తీరుతుంది కాంగ్రెస్ పార్టీ. ఇది నేను మీకు ఇస్తున్నటువంటి వాదన. నరేంద్ర మోదీ గోస్ టు మీటింగ్స్ అండ్ ఐ బిలీవ్ హీ కేమ్ హియర్ 5 years ago and he gave a speech saying that he is going to give Andhra Pradesh special status for 10 years ikkada nunchi re sariga 5 samasrala kritam Narendra Modi garu atanu upanyasamlo cheppinaru Congress 5 endlu annaru kaadu kaadu saripodu pratyeka hoda 10 samasralu meeku amalu parustamani ide sthanam nunchi ne cheppindi gurtu chestu unna. In that same speech he probably told the people of Andhra Pradesh that he would put 15 lakh rupees in every single bank account. Ide vedika nunchi ne marokka maata kuda cheppinadu prati peda valla bank account lano 15 lakhala rupayalu mee account lo vesthanu anetundi maata kuda ikkada nunchi ne cheppinaru. He also told the people of Andhra Pradesh that 2 crore Indian youngsters would be given a job every year. ఇదే వేదిక నుంచి మరో మాట చెప్పినారు, ఉద్యోగాలు లేని వాళ్ళు ఇక్కడే యూనివర్సిటీ నుంచి వేలాది మంది ఉన్నారు, ఉద్యోగాలు లేని వారికి నిరుద్యోగులకు సంవత్సరానికి 2 కోట్ల ఉద్యోగాలు ఇస్తాను అనేటువంటి మాట ఇచ్చినాడు. హీ సెడ్ దట్ ఫార్మర్స్ వుడ్ గెట్ ద రైట్ ప్రైస్ ఫర్ దేర్ ప్రొడ్యూస్. రైతులకు మరో మాట ఇచ్చినాడు, ఏమని మీకు గిట్టుబాటు ధర రావడం లేదు, మీ పంటలకు గిట్టుబాటు ధర కల్పించేటువంటి ప్రధానిగా అయితే నేనే చేస్తానని ఇక్కడ వాగ్దానం ఇచ్చినాడు. మేక్ ఇన్ ఇండియా, క్లీన్ ఇండియా, స్టార్ట్అప్ ఇండియా, సిట్ డౌన్ ఇండియా, లుక్ లెఫ్ట్ ఇండియా, ఎవ్రీ సింగిల్ ప్రోగ్రామ్ హీ కుడ్ థింక్ ఆఫ్ హీ గేవ్ యు. మళ్ళీ అతను ఈ విధంగా చెప్తూ అన్ని భారతదేశంలోనే చేస్తామని స్టార్ట్అప్ కంపెనీలని అవని ఇవని కహానీలు చెప్తా ఉన్నాడు, కానీ ఇంతవరకు ఒక్క వాగ్దానమైన అమలు పరిచిందా అని అడుగుతా ఉన్నాను. ఎవ్రీ సింగిల్ వన్ ఆఫ్ హిస్ స్టేట్మెంట్స్ ఇస్ ఎ లై. అతను ఇచ్చిన ప్రతి స్టేట్మెంట్ అబద్ధము అబద్ధము అబద్ధము. హీ సెడ్ టు యూ దట్ హీ వాంట్స్ టు ఫైట్ కరప్షన్. అతను మీకు చెప్పినాడు అవినీతి మీద నేను పోరాటం చేస్తాను అని ఇక్కడ నేను చెప్పిపోయినాడు మీకు. మేక్ మీ ద చౌకీదార్ నాట్ ద ప్రైమ్ మినిస్టర్. అతను అన్నాడు నన్ను ప్రధాని చేయండి, నన్ను కాపలాదారుడిగా చేయండి అన్నాడు. అతను కాపలాదారుడా? అండ్ దే యూస్ టు బి అ స్లోగన్ ఇన్ ద లాస్ట్ ఎలక్షన్
I'll say it in Hindi because it is a Hindi slogan. People used to say, "Achhe din," and Mr. Narendra Modi used to say, "Aayenge." అతను చెప్పేటువంటివాడు మీకు ఎలక్షన్లు మొత్తం చెప్పినాడు మంచి రోజులు వస్తా ఉన్నాయి మీకు మంచి రోజులు వస్తున్నాయి ఆ మంచి రోజులు నేను మీకు తీసుకొని వస్తాను అని అండ్ నౌ ఆఫ్టర్ ద రఫాయల్ స్కామ్ అండ్ ఆఫ్టర్ మిస్టర్ నరేంద్ర మోదీ గేవ్ 30,000 crores టు మిస్టర్ అనిల్ అంబానీ ఆఫ్టర్ మిస్టర్ నరేంద్ర మోదీ పుష్డ్ అసైడ్ పబ్లిక్ సెక్టర్ కంపెనీ హిందుస్థాన్ ఏరోనాటికల్ లిమిటెడ్ After the President of France has said that the Prime Minister of India gave Mr. Anil Ambani the contract, there is a new slogan. Adar cheppinadu cheppina daniki bhinnanga yuddha vimanalu Rafael anetvanti yuddha vimanallo 30,000 kotla rupayalu tana aatmiyudainatvanti Ambani ku ee roju dochi petti mana HAL edaithe Bharata Prabhutva samstha undo dani pakkana petti ఇటువంటి ప్రైవేట్ కంపెనీకు కాంట్రాక్ట్ ఇచ్చినటువంటి పెద్ద మనిషి ఈ రోజు నరేంద్ర మోడీ గారు సీ లిసన్ చౌకీదార్ చౌకీదార్ చోర్ హై చౌకీదార్ చోర్ హై ద హోల్ కంట్రీ నోస్ దిస్ స్లోగన్ ఇఫ్ యు ఆర్ ఇన్ అ మార్కెట్ ఇన్ అ విలేజ్ ఇన్ అ సిటీ సమ్వేర్ జస్ట్ సే చౌకీదార్ అండ్ ద రెస్పాన్స్ కమ్స్ చోర్ హై నేను ఎక్కడ పోయినా అది మార్కెట్కి పోయినా లేదా దేశ విదేశాల్లో పోయినా విద్యార్థుల దగ్గర పోయినా రైతుల దగ్గర పోయినా చౌకీదార్ అనే మాట వస్తే పబ్లిక్ నుంచి వస్తుంది చోర్ హై చోర్ హై అంటే నేను కాపలాదారుణ్ణి కాపలాదారుడు అంటే కాదు దొంగ దొంగ అనేటువంటి మాట ప్రజల నుంచి వస్తుంది ఆన్ వన్ సైడ్ యు హావ్ బ్రోకెన్ ప్రామిసెస్ అండ్ ఆన్ ద అదర్ సైడ్ దేర్ ఇస్ ద ట్రూత్ ఓ పక్క ఇచ్చిన వాగ్దానాల్ని పూర్తిగా అమలు పరచలేదు మరోవైపు అతను అన్ని అసత్యాలు మాట్లాడుతూ ఉన్నాడు వి సెడ్ టు యు వి విల్ గివ్ యు నరేగా వి గేవ్ యు నరేగా కాంగ్రెస్ పార్టీ మీకు ఎప్పుడు సత్యాలే చెప్పింది కాంగ్రెస్ పార్టీ మీకు చెప్పింది గ్రామీణ ప్రాంతాల్లో ఉన్న వాళ్ళు వలసలు వెళ్లకుండా మహాత్మా గాంధీ జాతీయ గ్రామీణ ఉపాధి పథకాన్ని అమలు పరుస్తామన్నాము అమలు పరిచినాం We said to you, we will protect your land and we gave you the land acquisition bill. రైతులకు ఇప్పటి ముప్పటిగా భూములు లాగేసుకుంటా ఉంటే అలా లేదని 2013 భూ సేకరణ చట్టాన్ని పకడ్బందీ చట్టాన్ని రైతులకు అనుకూలంగా ఆనాడు కాంగ్రెస్ ప్రభుత్వం తీసుకొని వచ్చింది. A revolutionary law which mandates that land cannot be taken from an Indian farmer without asking him ye paristhitilo kuda ishtam achinattu raitula bhoomulnu laakkodaniki veelu lenatondi chattanni teeskochindi congress party a law that guarantees 4 times the market rate to any farmer whose land is taken away from him oka vela bhoomi avasaram ante raitugu ekara bhoomi 100,000 rupayalu unte 400,000 rupayalu అటువంటి రైతుకి ఇవ్వాలి అనేటువంటి కాంగ్రెస్ ప్రభుత్వం చట్టం తీసుకొని వచ్చింది ఆనాడు అండ్ ఎ లా దట్ సేస్ నో మ్యాటర్ హౌ బిగ్ హౌ పవర్ఫుల్ ద పర్సన్ ద కార్పొరేట్ టు హూమ్ ద ల్యాండ్ ఇస్ గివెన్ ఇఫ్ దట్ ల్యాండ్ ఇస్ నాట్ యూస్డ్ విదిన్ 5 years ద ల్యాండ్ ఇస్ రిటర్న్ టు ద ఫార్మర్ వాడు ఎంత పెద్దవాడైనా కానీ భూమి తీసుకొని ఏ అవసరానికైతే భూమి తీసుకొని ఆ అవసరానికి 5 సంవత్సరాలు ఉపయోగించలేదు అటువంటి భూమి వెనక్కి తీసుకొని రైతుకే వెనక్కి ఇవ్వాలని ఆ రోజు కాంగ్రెస్ పార్టీ చట్టం చేసింది వి సెడ్ వి వుడ్ డిఫెండ్ ద ఫార్మర్ అండ్ వి గేవ్ యు 70,000 crores ఇన్ లోన్ వేవర్స్ కాంగ్రెస్ ప్రభుత్వం ఉన్నప్పుడు మీకు భరోసా ఇస్తామన్నాం రైతాంగానికి ఒక్క నిర్ణయంతో ఒక్క రోజులో 70,000 కోట్ల రూపాయలు రైతుల రుణాలు పూర్తిగా మాఫీ చేసినటువంటి ఘనత కాంగ్రెస్ పార్టీ ఐ రిమెంబర్ వెన్ వి వర్ డూయింగ్ దట్ ఎవ్రీ సింగిల్ బీజేపీ లీడర్ ఇన్ పార్లమెంట్ సెడ్ వేర్ ఇస్ ద మనీ గోయింగ్ టు కమ్ ఫ్రమ్ ఆ రోజు భారతీయ జనతా పార్టీకు సంబంధించిన ఎంపీలు అడిగినారు మీరు 70,000 కోట్ల రూపాయలు రైతులకు ఇస్తా ఉన్నారే ఎక్కడి నుంచి వస్తుంది డబ్బు అని అడిగినారు ఆ రోజు అండ్ వి షోడ్ యు ఎగ్జాక్ట్లీ వేర్ ద మనీ కమ్స్ ఫ్రమ్
మేము చూపించిన అధికారంలో ఉండి 70,000 కోట్ల రూపాయలు రైతులకు ఇచ్చింది, అది నిజాయితీ కాంగ్రెస్ పార్టీ. మిస్టర్ మోదీ కెన్ ఫర్గివ్ 3.5 లక్ష కరోడ్స్, 3.5 లక్ష కరోడ్స్ అండ్ గివ్ ఎ లోన్ వేవర్ టు ద మోస్ట్ పవర్ఫుల్ బిజినెస్ మెన్ ఇన్ దిస్ కంట్రీ, బట్ హీ కెన్ నాట్ ఫర్గివ్ ద లోన్స్ ఆఫ్ పూర్ ఫార్మర్స్. కానీ ప్రస్తుతమైన భారతీయ జనతా పార్టీ ప్రభుత్వం మోడీ గారు మాత్రం 3.5 లక్షల కోట్ల రూపాయలు కేవలం సూటు బూటు వేసుకున్నటువంటి పెద్ద పారిశ్రామికవేత్తలకు అప్పు మాఫీ చేసినారు. కానీ కష్టపడి 6 గాల కష్టపడి పనిచేసే రైతన్నకు మాత్రం రుణమాఫీ చేసేటువంటి దయ లేదు ఈ మోడీ గారికి. రీసెంట్లీ వి హాడ్ సమ్ ఎలక్షన్స్ ఇన్ ద నార్త్ ఆఫ్ ఇండియా. ఈ మధ్యనే ఉత్తర భారతదేశంలో కొన్ని రాష్ట్రాల్లో ఎన్నికలు జరిగినాయి శాసనసభకు. అండ్ ఇన్ ఎవ్రీ స్పీచ్ ఇన్ మధ్యప్రదేశ్, ఛత్తీస్గఢ్ అండ్ రాజస్థాన్, ఐ టోల్డ్ ద ఫార్మర్స్ ఆఫ్ దోస్ స్టేట్స్ దట్ విద్ ఇన్ 10 డేస్ ఆఫ్ కమింగ్ టు పవర్ వీ విల్ ఫర్గివ్ ద లోన్స్ ఆఫ్ ద ఫార్మర్స్. నేను ఛత్తీస్గఢ్, మధ్యప్రదేశ్, రాజస్థాన్ లో రైతులకు నేను భరోసా ఇచ్చినాను, మమ్మల్ని గెలిపించండి, రాష్ట్రంలో కాంగ్రెస్ ప్రభుత్వం తీసుకోనండి, ఇక్కడ ప్రభుత్వం వచ్చిన 10 రోజుల లోపల రైతుల రుణాలు మాఫీ చేస్తానని ఆయా రాష్ట్రాల్లో చెప్పడం జరిగింది. అండ్ ఐఎమ్ ప్రౌడ్ టు టెల్ యూ ఇట్ డిడ్ నాట్ టేక్ ద కాంగ్రెస్ పార్టీ 10 డేస్, ఇట్ టుక్ us 2 డేస్ టు ఫర్గివ్ ద లోన్స్ ఆఫ్ ద ఫార్మర్స్ ఆఫ్ మధ్యప్రదేశ్, ఛత్తీస్గఢ్ అండ్ రాజస్థాన్. నేను కాంగ్రెస్ పార్టీ రైతుల పక్షపాతి, నేను సగర్వంగా చెప్తున్నాను, నేను 10 రోజులంటే అక్కడ కాంగ్రెస్ పార్టీ ముఖ్యమంత్రులు కేవలం 2 రోజుల లోపల ఆ రాష్ట్రాల్లో ఉన్నటువంటి రైతుల రుణాలు పూర్తిగా మాఫీ చేసినటువంటి చరిత్ర కాంగ్రెస్ పార్టీ చేసింది. సో బీ కాన్ఫిడెంట్ అండ్ రిమెంబర్, ఇఫ్ ద కాంగ్రెస్ పార్టీ ఈస్ మేకింగ్ అ కమిట్మెంట్, దట్ కమిట్మెంట్ ఈస్ గోయింగ్ టు హ్యాపన్ రిగార్డ్లెస్ ఆఫ్ ఎనీథింగ్ ఎల్స్. కాంగ్రెస్ పార్టీ ఏదైనా మాట ఇచ్చింది అంటే మాట మీద నిలబడేది కాంగ్రెస్ పార్టీ. అందుకోసమే చెప్తా ఉన్నాను, కాంగ్రెస్ పార్టీ ఈ రోజు ఏ మాటలు అయితే ఇస్తా ఉందో దాని మీద నిలబడుతుంది, జవాబుదారిగా ఉంటుంది. అండ్ టుడే ఇన్ ఇండియా దేర్ ఆర్ సమ్ పీపుల్ హూ కాల్ దెంసెల్వ్స్ నేషనలిస్ట్స్. ఈరోజు భారతదేశంలో కొంతమంది చెప్తున్నారు మేమే దేశ ప్రేమికులు అని. వెన్ 40 ఆఫ్ అవర్ CRPF jawans are martyred, when their blood is still flowing, the Prime Minister of India, who calls himself a nationalist, is sitting in a national park getting a movie made of himself. చాలా బాధాకరం. నేను జాతీయవాదిని అని చెప్పుకుంటాడు ప్రధాని. మనకు రక్షణగా ఉండేటువంటి సైనికులు 40 మంది పైన హత్య చేయబడితే ఉగ్రవాదులతో, జాతీయవాది అని చెప్పుకునేటువంటి పెద్ద మనిషి జాతీయ పార్కులో, నేషనల్ పార్కులో కూర్చొని తన కోసం తయారు చేసినటువంటి సినిమాను చూస్తా ఉన్నాడు, కానీ ఆ చనిపోయినటువంటి సైనికుల గురించి పట్టించుకునేటువంటి పాపాన పోలేదు. ఫర్ 3.5 అవర్స్ ఆఫ్టర్ అవర్ యంగ్స్టర్స్ వర్ కిల్డ్, ఫర్ 3.5 అవర్స్ ఆఫ్టర్ యంగ్స్టర్స్ వర్ కిల్డ్, ద ప్రైమ్ మినిస్టర్ పోజ్డ్ ఇన్ ఫ్రంట్ ఆఫ్ కెమెరాస్, స్మైల్డ్ ఫర్ ద కెమెరాస్, laughed for the cameras and made a movie about himself. 3.5 గంటల తర్వాత చనిపోయినారు, చంపబడినారు మన సైనికులు, యువ సైనికులు చంపబడినారు అని తెలిసిన 3.5 గంటల తర్వాత కెమెరా ముందుకు పోయి నవ్వుతూ మందహాసంతో అతని సినిమా చిత్రీకరణ కోసం పోయినాడు ఈ ప్రధానమంత్రి. He did not feel the pain, the suffering of the families of our youngsters who sacrificed themselves. ఎవరైతే ప్రాణ త్యాగాలు చేసినారో
ఆ 40 కుటుంబాల యొక్క రోదన ఇతనికి అర్థం కాలేదు. కానీ అతను కెమెరాల ముందు నవ్వుతూ అక్కడ పోజులు ఇస్తా ఉన్నాడు. మేకింగ్ ఎ మూవీ స్మైలింగ్ లాఫింగ్ వాజ్ మోర్ ఇంపార్టెంట్ టు హిమ్ దెన్ హెల్పింగ్ ద ఫ్యామిలీస్ ఆఫ్ దోస్ పీపుల్ హూ డైడ్. ఆ 40 కుటుంబాలకు సహాయం చేయాలి, వాళ్ళ బాధను తీర్చాలి, కన్నీరు తుడవాలి అనేటువంటి దానికంటే చంపబడి రక్తం ఏరులై పారుతా ఉంటే ఇతను కెమెరా ముందుకు పోయి నవ్వుతూ మందహాసంతో తన సినిమాకు పోజులు ఇవ్వడమే అతనికి ప్రాధాన్యత. యు కెన్ సీ పిక్చర్స్ ఆఫ్ ద ప్రైమ్ మినిస్టర్ స్మైలింగ్. యు కెన్ సీ హిమ్ ఆన్ ఎ బోట్. యు కెన్ సీ హిమ్ స్టాండింగ్ ఇన్ ఫ్రంట్ ఆఫ్ ఎ రివర్ స్మైలింగ్ అండ్ pictures and videos being made of the prime minister. 3.5 hours, my friends, 3.5 hours he made a movie about himself. Adhemi rahasyam kadu, meerandaru chudochu. 3.5 ghantala tarvata hatya gavinchabadin tarvata kamerala mundu photo ichi navutu ullasanga unnadu. అది మీరందరూ చూడొచ్చు. ఎటువంటి దౌర్భాగ్యపు ప్రధానమంత్రి మనకి ఈ దేశానికి ఉన్నాడు. దీస్ ఆర్ ద టైప్ ఆఫ్ పీపుల్ హూ కాల్ దెంసెల్వ్స్ నేషనలిస్ట్. ఇటువంటి వారు మేము జాతీయవాదులం అని చెప్పుకుంటారు. దే డోంట్ హ్యావ్ ఎనఫ్ ఫీలింగ్. దే డోంట్ హ్యావ్ ఎనఫ్ ఫీలింగ్ టు గో అండ్ టచ్ ద ఫ్యామిలీ మెంబర్స్ ఆఫ్ ద పీపుల్ హూ హావ్ డైడ్. వీరికి మానవత్వం లేదు. వీరికి వెళ్ళాలి ఆ కుటుంబాలకు వాళ్ళు ఓదార్చాలి అనేటువంటి గుణం కూడా లేదు. దే డోంట్ హావ్ ఎనఫ్ ఫీలింగ్ ఎనఫ్ రెస్పెక్ట్ దట్ 40 ఆఫ్ అవర్ బాయ్స్ హావ్ డైడ్ అండ్ మేబీ ఐ షుడ్ స్టాప్ డూయింగ్ దిస్ అండ్ మేబీ ఐ షుడ్ ట్రై అండ్ హెల్ప్ దెం. కనీసం అతనికి స్పృహ రాలేదు. అరే 40 మంది యువ సైనికులు చనిపోయినారే, సినిమా ఆపేద్దాం, నా సినిమా ఆపేద్దాం, అక్కడికి వెళ్దాం, వాళ్ళని ఓదారుస్తాం, వాళ్ళ కుటుంబాలకు సాయం చేద్దాం, మళ్ళీ చూసుకుందాం అనేది లేదే. ద ప్రైమ్ మినిస్టర్ ఆఫ్ ఇండియా షుడ్ బి అషేమ్డ్ ఆఫ్ హిస్ బిహేవియర్ ఆఫ్టర్ ఆ బాయ్స్ వర్ కిల్డ్. మన దేశం కోసం, మన దేశ రక్షణ కోసం 40 మంది పైన హత్య గావించబడితే ఏ ప్రధానికైనా కూడా సిగ్గు ఉండాలి. ఆ సిగ్గు వదిలి సినిమా ముందు కెమెరా ముందు ఉన్నాడు. హి షుడ్ బి అషేమ్డ్ of not giving the people of Andhra Pradesh what they deserve. అతనికి సిగ్గు ఉండాలి. ఆంధ్రప్రదేశ్ కు ఇచ్చినటువంటి మాట ప్రత్యేక హోదా అమలు పరచకపోవడం ప్రధానమంత్రి అయినటువంటి వాడికి సిగ్గు అనేది ఉండాలి. What is theirs by right? ఇది ఆంధ్రప్రదేశ్ వాళ్ళ యొక్క హక్కు. And this is our commitment to you. I'd like to conclude by saying to you that you do not have to worry. You do not have to worry about special status for Andhra Pradesh. మీరు ఏ మాత్రం సంకోచం పెట్టుకోదు. ఆంధ్రప్రదేశ్ 5 కోట్ల మందికి కూడా నేను భరోసా ఇస్తా ఉన్నాను. ప్రత్యేక హోదాములు పరిచే వరకు కాంగ్రెస్ పార్టీ నిద్రపోదు. ఇది మా బాధ్యత అని మీకు అందరికి. Today I went to the most holy place in this state. ఈ రోజు చాలా పవిత్రమైనటువంటి దేవాలయానికి నేను వెళ్ళి వస్తా ఉన్నాను. ఈ రాష్ట్రంలో ఉన్న అతి పవిత్రమైనటువంటి దేవాలయం. ఇట్ వాజ్ ఆనర్ ఫర్ మీ టు గో దేర్. ఇది నాకు గొప్ప అవకాశం, నేను ఆ కొండ దగ్గరికి, స్వామి దగ్గరికి వెళ్ళడం. ఇట్ వాజ్ ఎన్ ఆనర్ ఫర్ మీ టు బి గివెన్ ద లవ్ అండ్ అఫెక్షన్ దట్ ద పీపుల్ గేవ్ మీ. నాకు చాలా గౌరవంగా ఉంది. అక్కడ భగవంతుడే కాదు, అక్కడ ఉన్నటువంటి వాళ్ళందరూ కూడా నా మీద చూపించినటువంటి ప్రేమాభిమానాలు. అండ్ ఇట్ ఈస్ మై కమిట్మెంట్ టు యూ, ఇట్ ఈస్ ద కమిట్మెంట్ ఆఫ్ ద కాంగ్రెస్ పార్టీ టు యూ, ఇట్ ఈస్ ద కమిట్మెంట్ ఆఫ్ ద గవర్నమెంట్ ఆఫ్ ఇండియా టు యూ దట్ యూ విల్ బి గివెన్ స్పెషల్ స్టేటస్. మరోసారి మీకు భరోసా ఇస్తాను. ఇది నా భరోసా, ఇది కాంగ్రెస్ పార్టీ భరోసా, ఈ దేశం భరోసా, భారత ప్రభుత్వం యొక్క భరోసా. మీకు ప్రత్యేక హోదా అమలు పరిచి తీరుతాం, అమలు పరిచి తీరుతాం. ఐ వుడ్ లైక్ టు థ్యాంక్ ఆల్ ఆఫ్ యూ ఫర్ కమింగ్ హియర్ టు దిస్ మీటింగ్. మీ అందరూ ఇంత పెద్ద ఎత్తున వచ్చినందుకు మీకు అందరికి కూడా ధన్యవాదాలు తెలియజేస్తా ఉన్నాను. అండ్ థ్యాంక్ యూ ఆల్వేస్ ఫర్ ద లవ్ అండ్ అఫెక్షన్ దట్ యూ షో మీ.
మీరు ఎప్పుడు కూడా చూపిస్తున్నటువంటి ప్రేమానురాగాలకి ప్రత్యేకంగా నా అభినందనలు తెలియజేస్తా ఉన్నా. జై హింద్. జై హింద్. ప్రత్యేక హోదా, ప్రత్యేక హోదా.